పాకిస్తాన్ దేశానికి వరుసగా ఎదురు దెబ్బలు తగులుతున్నాయి. ఇప్పటికే ఇండియా చేతిలో చావు దెబ్బతింటున్న పాకిస్తాన్ అటు బలూచిస్తాన్ చేతిలో కూడా నరకం అనుభవిస్తోంది. అయితే ఇలాంటి నేపథ్యంలోనే పాకిస్తాన్ దేశానికి మరో ఊహించని షాక్ తగిలింది. కాసేపటి క్రితమే పాకిస్తాన్ దేశంలో భూకంపం వచ్చింది. జనాలంతా యుద్ధ భయంతో చస్తూ బతుకుతూ ఉంటే తాజాగా భూకంపం రావడం కలకలం సృష్టించింది. రిక్టర్ స్కేల్ పైన 4గా భూకంపం తీవ్రత నమోదైంది. అయితే ఈ భూకంపం రావడంతో జనాలంతా ఇళ్లల్లో నుంచి బయటకొచ్చి పరుగులు పెట్టారు. పాకిస్తాన్ దేశంలోని చాలా ప్రాంతాల్లో ఈ భూకంపం వచ్చినట్లుగా సమాచారం అందుతోంది. ఇక ఈ సంఘటనపై కూడా ఇంకా వివరాలు తెలియాల్సి ఉంది. భారత్ పాక్ మధ్య యుద్ధం తీవ్రతరం అవుతున్న నేపథ్యంలో ప్రధాని మోదీ వరుస సమీక్షలు నిర్వహిస్తున్నారు. శుక్రవారం రాత్రి ఒక్కసారిగా పాక్ దాడులకు తెగబడడంతో ఉద్రిక్త పరిస్థితులు నెలకొన్నాయి. దీంతో విదేశాంగ శాఖ ప్రతినిధులతో ప్రధాని మోదీ అత్యవసర సమావేశం నిర్వహించారు. ఢిల్లీలోని ప్రధాని మోదీ నివాసంలో జరిగిన ఈ సమావేశంలో విదేశాంగ శాఖ మంత్రి జయశంకర్, విదేశాంగ శాఖ కార్యదర్శి విక్రమ్ మిస్రీ, జాతీయ భద్రతా సలహాదారు అజిత్ దోవల్ పాల్గొన్నారు. తాజాగా పాక్ చేస్తున్న దాడులపై చర్చించారు. ప్రస్తుత పరిస్థితులను ప్రధాని మోదీకి వివరించారు అధికారులు. సరిహద్దులో జరుగుతున్న దాడుల గురించి మోదీ ఆరా తీశారు. ఇక మరోవైపు పంజాబ్, రాజస్థాన్, గుజరాత్, జమ్మూ కాశ్మీర్ రాష్ట్రాలతో సీఎంలతో ప్రధాని మోదీ ఫోన్లో మాట్లాడారు. ప్రస్తుత పరిస్థితుల దృష్ట్యా భారత సరిహద్దు ప్రాంతాల్లో బ్లాకౌట్ ప్రకటించారు. పాక్ ఉద్రిక్తతలతో కేంద్రం కీలక నిర్ణయం తీసుకుంది. మే 15 వరకు పాక్ సరిహద్దు రాష్ట్రాల్లోని ఎయిర్పోర్ట్లను మూసేస్తున్నట్లుగా కేంద్ర ప్రభుత్వం ప్రకటించింది. 32 విమానాశ్రయాలను మూసేస్తున్నట్లుగా అధికారికంగా ప్రకటించారు. ఉత్తర, పశ్చిమ భారత్లోని విమానాశ్రయాలను నిర్ధారించాలని నిర్ణయం తీసుకుంది. మరోవైపు ఢిల్లీ ఎయిమ్స్ వైద్యులు, సిబ్బంది, ఉద్యోగులకు సెలవులు రద్దు చేస్తూ కేంద్ర ఆరోగ్య శాఖ నిర్ణయం తీసుకుంది. ఆరోగ్య కారణాలు మినహాయించబడ్డాయి. ఏ ఒక్కరికి సెలవులు ఇవ్వకూడదని నిర్ణయం తీసుకుంది. ఇప్పటికే సెలవుల్లో ఉన్న వారి సెలవుల్ని రద్దు చేస్తూ వెంటనే విధుల్లో చేరాలని ఆర్డర్స్ పాస్ చేసింది. భారత్ చేతిలో చావు దెబ్బతింటున్న పాకిస్తాన్ కి బుద్ధి మారడం లేదు. పగలు సమయంలో కాస్త కామ్గా ఉంటున్న పాక్ చీకటి పడిన తర్వాత తన దొంగ వక్ర బుద్ధిని చూపిస్తోంది. బారాముల్లా నుంచి భుజ్ వరకు 26 ప్రాంతాలపైకి వరుసగా డ్రోన్లను పంపింది. ముఖ్యంగా శ్రీనగర్ విమానాశ్రయాన్ని, అవంతిపుర వైమానిక స్థావరాన్ని లక్ష్యంగా చేసుకుని పంపిన డ్రోన్లను భారత సైన్యం విజయవంతంగా తిప్పికొట్టింది. డ్రోన్లు క్షిపణులతో విరుచుకుపడాలనే ప్రయత్నాన్ని ఇండియన్ ఆర్మీ తిప్పికొట్టినా ఏమాత్రం బుద్ధి మారని పాక్ మరోసారి విఫలయత్నం చేసి కంగుతింది. भारत माता की जय।
భారత్తో దూకుడుగా వ్యవహరించొద్దని ఆచితూచి వ్యవహరించాలని పాక్ ప్రధానికి సూచించారు మాజీ ప్రధాని నవాజ్ షరీఫ్. సమస్యను దౌత్య మార్గాల్లో పరిష్కరించేందుకు కృషి చేయాలన్నారు. పహల్గామ్ ఉగ్రదాడికి ప్రతీకారంగా పాకిస్తాన్లోని ఉగ్ర స్థావరాల లక్ష్యంగా దాడులు చేసింది భారత్. దీంతో ఉక్కిరిబిక్కిరవుతున్న పాకిస్తాన్ భారత్లోని సరిహద్దు రాష్ట్రాలపై డ్రోన్ దాడులకు పాల్పడుతోంది. దీంతో ఇరు దేశాల మధ్యన ఉద్రిక్త పరిస్థితులైతే నెలకొన్న ఈ నేపథ్యంలోనే పాక్ ప్రధాని షహబాజ్కు మాజీ ప్రధాని నవాజ్ షరీఫ్ పలు సూచనలు చేసినట్లుగా సమాచారం. భారత్తో సంప్రదింపులు చేసేందుకు వ్యక్తిగతంగా నవాజ్ ప్రయత్నాలు చేస్తున్నట్లు తెలుస్తోంది. భారత్ పాక్ల మధ్య ఉద్రిక్త పరిస్థితులు మరింత తీవ్రతరమవుతున్న వేళ పాకిస్తాన్ ప్రధాని షహబాజ్ షరీఫ్ కీలక సమావేశాన్ని ఏర్పాటు చేశారు. ప్రధానమంత్రి కార్యాలయంలో జరిగిన ఈ సమావేశానికి సైనిక ఉన్నతాధికారులు సహా మాజీ ప్రధాని నవాజ్ షరీఫ్ కూడా హాజరయ్యారు. ప్రభుత్వంలో ఎటువంటి పదవి లేకున్నా కేవలం అధికార పార్టీ అధ్యక్షుడి హోదాలో ఆయన ఈ సమావేశంలో పాల్గొన్నారు. ఉద్రిక్తతలను తగ్గించేందుకు దౌత్యపరంగా ప్రయత్నాలు చేయాలని సోదరుడు పీఎం షహబాజ్ షరీఫ్ కు సూచించినట్లుగా తెలుస్తోంది. భారత్తో దూకుడుగా వ్యవహరించొద్దని ఆచితూచి వ్యవహరించాలని పాక్ ప్రధానికి సూచించారు మాజీ ప్రధాని నవాజ్ షరీఫ్. సమస్యను దౌత్య మార్గాల్లో పరిష్కరించేందుకు కృషి చేయాలన్నారు. పహల్గామ్ ఉగ్రదాడికి ప్రతీకారంగా పాకిస్తాన్లోని ఉగ్ర స్థావరాలే లక్ష్యంగా దాడులు చేసింది భారత్. దీంతో ఉక్కిరిబిక్కిరవుతున్న పాకిస్తాన్ భారత్లోని సరిహద్దు రాష్ట్రాలపై డ్రోన్లతో దాడులకు తెగబడుతోంది. దీంతో ఇరు దేశాల మధ్య ఉద్రిక్తత పరిస్థితులు నెలకొన్నాయి. ఈ నేపథ్యంలో పాక్ ప్రధాని షహబాజ్కు మాజీ ప్రధాని నవాజ్ షరీఫ్ పలు సూచనలు చేసినట్లుగా సమాచారం. భారత్తో సంప్రదింపులు చేసేందుకు వ్యక్తిగతంగా నవాజ్ ప్రయత్నాలు చేస్తున్నట్లుగా తెలుస్తోంది. భారత్ పాక్ల మధ్య ఉద్రిక్త పరిస్థితులు మరింత తీవ్రతరమవుతున్న వేళ పాకిస్తాన్ ప్రధాని షహబాజ్ షరీఫ్ కీలక సమావేశం ఏర్పాటు చేశారు. ప్రధానమంత్రి కార్యాలయంలో జరిగిన ఈ సమావేశానికి సైనిక ఉన్నతాధికారులు సహా మాజీ ప్రధాని నవాజ్ షరీఫ్ హాజరయ్యారు. ప్రభుత్వంలో ఎటువంటి పదవి లేకున్నా కేవలం అధికార పార్టీ అధ్యక్షుడి హోదాలో ఆయన ఈ సమావేశంలో పాల్గొన్నారు. ఉద్రిక్తతలను తగ్గించేందుకు దౌత్యపరంగా ప్రయత్నాలు చేయాలని సోదరుడు పీఎం షహబాజ్ షరీఫ్ కు సూచించినట్లుగా సమాచారం.